임신 후 시어머니가 숨 막힐 정도로 잔소리하는 이유가 충격적입니다. 야채를 더 먹어야 해. 아기가 영양실조 걸리겠어. 결혼 2년 차에 저는 임신 6개월이 되었어요. 처음에 시어머니께서 너무 기뻐하셨지만 갈수록 힘들어지더라고요. 일어나. 아침 일찍 일어나야 아기도 건강하지. 어느 순간 잔소리가 버거워지더라고요. 그러던 어느 날 아직 한 달이나 남았는데 양수가 터질 거예요. 남편이 연락이 되지 않아 저는 혼자 119를 불렀습니다. 병원에 도착하자 의사 선생님이 지금 당장 제왕절개를 해야 합니다. 너무 무서웠어요. 그때 누군가 제 손을 꼭 잡았습니다. 시어머니였어요. 걱정 마. 내가 있잖아. 다 잘 될 거야. 수술실에 들어가기 전 시어머니가 의사 선생님께 말씀하셨어요. 제발 며느리를 살려주세요. 아기보다 며느리가 먼저예요. 정신을 잃기 직전 저는 깜짝 놀랐습니다. 아기보다 내가 먼저라고? 겨우 정신을 차려보니 옆에 시어머니가 계셨어요. 정신이 드니? 많이 아프지는 않아? 네 건강이 제일 중요해. 시어머니의 목소리에 걱정이 가득했습니다. 그때 간호사가 들어와 말했어요. 어머님 이제 좀 쉬세요. 3일 동안 한숨도 못 주무셨잖아요. 미처 알지 못했던 시어머니의 사랑에 감동했습니다. 저희 시어머니가 감동적이라면 좋아요를 눌러주세요.